오늘 아주 재밌는 노래를 불러 볼 거에요. 아주 재밌는 노래에요? 유치원 때 굉장히 많이 불렀던 거 같아요. 맞죠? 그게 뭔가요? 그 이 노래. 즐겁게 춤추다가 그대로 멈춰라. 그 노래 알아요. 따따따따따따따따따따따따따따따 그 노래를 같이 불러 볼 건데 용영희 선생님이 또 재미있게 개사 하실 거죠? 제가요? 네. 해볼게요. 재미있게 용영희 선생님 스타일로 불러 보도록 하겠습니다. 멈췄어요? 진짜 멈췄네요? 에드 스카! 아 네. 노래를 계속 불러야 돼요. 진짜 멈추는 게 아니고. 그대로 멈춰라. 그대로 멈춰라. 멈추지 말고 계속 불러주세요. 알겠어요. 네. 즐겁게 춤을 추다가 그대로 멈춰라. 뭐 좋은 일 있어요? 네? 뭐 좋은 일 있어요? 왜요? 왜 멈춰요? 즐겁게 춤을 춰서 멈추는 거. 즐겁게 춤을 춰서 멈춰요? 다음 주 이렇게 부르겠습니다. 다음 주 불러주세요. 즐겁게 춤을 추다가 그대로 멈춰라. 음이 바뀌어야 되는데? 즐겁게 춤을 추다가 그래도 멈춰라. 아니요 그대로 멈춰라. 그대로 멈춰라. 이건 첫 번째곡. 음치예요? 뭐가 달라요? 그대로 멈춰라 그대로 멈춰라 많이 다른데 즐겁게 춤을 추다가 그대로 멈춰라 아 로또 당첨됐다 네? 로또 당첨돼서 즐거운 거예요? 아 춤을 추는 이유가 네 로또 로또 이 노래를 만드신 분이 즐겁게 춤을 추다가 그대로 멈춘 이유가 로또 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 복권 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 뭔가 씁쓸하네요 로또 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 그거는 조금 뭔가 행복한 일이지만 안타까움이 포함되어 있으니까 그거 말고 진짜 춤출 수 있을 만큼 즐거운 게 뭐가 있을까요? 어... 결혼했어요 아 맞아 결혼식에 보면 막 이렇게 춤추면서 축하 부르죠 어 맞아요 또또또 또또또 어... 고백했어요 어 고백했는데? 그 상대방이 받아줄 때 어 맞아요 또 마지막 하나 또또또 내일 소풍이에요 와아아아 내일 방학이에요 아 내일 방학 맞아요 내일 방학이 되서일 거 같아요 아 그래요? 소풍보다 그렇게 생각하고 노래 계속 들어주셨으면 좋겠습니다 눈 더 감지 말고 아 저는 눈 안 감기는데 네? 저는 눈 안 감겨요 아 어 용윤쌤 눈이 안 감기네요. 이 노래를 따져야겠네요. 아니에요. 저는 안 감은이시니까 괜찮아요. 괜찮아요? 네. 어쨌든 다시. 눈 또 감지 말고 웃지도 말고 저는 웃는 거 못 참겠어요. 왜요? 선생님 너무 웃겨요. 제가요? 네. 웃기게 생겼다고요? 제 입꼬리 보세요. 입꼬리 올라가 있죠. 계속 웃고 계시네요. 계속 웃고 있어요. 제가 그렇게 웃기게 생겼습니까? 지금 계속 참고 있는 거예요. 아 그래요? 제가 안 웃는 비결이 뭔지 아세요? 뭐예요? 항상 웃고 있거든요. 어? That's my secret cat. I'm always angry. 네. 눈도 감지 말고 웃지도 말고 울지도 말고 왜? 왜요? 전 안 우는데요. 왜 안 울어요? 선생님 너 웃기잖아요. 아... 웃을 수밖에 없어요? 아 근데요. 너무 웃어서 울어요. 아 너무 웃다 보면 눈물이 나네요. 맞아요. 울다가 웃으면? 큰 나요. 왜 큰 나죠? 눈물 입에 들어가요. 엉덩이에? 엉덩이에? 불난다. 저는 머리 불러야 되는데. 엉덩이에? 불난다. 털? 털 나요? 엉덩이 불나는 건 뭐예요? 말을 안 들으면. 아... 다시... 다시... 눈도 감지 말고 웃지도 말고 울지도 말고 움직이지 마. 움직이면서 온다. 네? 움직이지 마. 손 들어. 경찰이 되셨네요. 움직이면서 온다. 용경이 쌤 약간 색깔도 경찰을 색깔인 것 같고. 삐뽀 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 삐뽀. 네. 삐뽀 삐뽀 삐뽀. 삐뽀 삐뽀 삐뽀. 낮은 음을 할 때는 무조건 고개를 숙이셔야 돼요? 높은 음 올려야 돼요. 삐뽀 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 삐뽀. 삐뽀 삐뽀. 제 노래 비결이에요. 노래를 잘 하시는 비결이? 맞아요. 고음은 위로. 고음은 고개 들고. 저음은 고개 데리고. 반대인 것 같은데. 네. 아무튼 울지도 말고부터. 울지도 말고 움직이지 마. 울지도 말고 움직이지 마. 다시. 눈도 감지 말고부터 다시. 눈도 감지 말고 웃지도 말고 울지도 말고 움직이지 마. 즐겁게 춤을 추다가 그대로 멈춰라. 근데요. 네. 왜 자꾸 멈춰라는 거예요? 어 그러네요. 즐겁게 춤을 추면 계속 그 흐름이 끊기면 안 되는데 맞죠? 맞아요. 계속 춤춰야 되는데. 계속 춤춰야 되는데 계속 멈추라고 하니까. 맞아요. 흐름이 좀 끊기면. 재미없어요. 그렇게도 하네요. 다시. 즐겁게 춤을 추다가 그대로 멈춰라. 그대로 멈춰라. 그대로 멈춰라. 그대로 멈춰라. 아니 아니. 조금씩 음이 올라가니까 고개도 같이 들면 돼요. 그대로 멈춰라. 그렇지. 알겠어요. 다시. 즐겁게 춤을 추다가 그대로 멈춰라. 아 끝이에요? 아 끝이에요? 네. 다 했어요. 더 있는 줄 알았어요. 오늘 또 이렇게 바꿔봤네요. 그대로 멈춰라. 아니지. 그대로 멈춰라. 그대로 멈춰라. 멈춰라. 아. 오늘 용용이 선생님 보컬 트레이닝까지 받으셨어요. 맞죠? 애들 위해서 해준 건데요. 일부러 못 부르신 척. 맞죠. 일부러 거기에 가만히 있었잖아요. 그렇군요. 네. 어쨌든. 즐겁게 춤을 추다가 멈추는 건 흐름이 깨진다라는. 맞습니다. 네. 그런 명언을 남기고 노래교실. 아니. 동료교실 마치도록 하겠습니다. 지금까지 용용이 선생님과 함께하는 동료교실이었어요. 빠이요. 빠이요. 아. 빠이요.